황정성입니다. 오늘은 실러고고 한 곡을 한번 공부해 보겠습니다. 1980년도 이후로 전통 트롯 리듬에서 슬로우 고고 또는 고고 이런 식으로 그 장르가 바뀌죠. 이 노래는 1993년도 MBC 신인 가요제에서 대상을 받은 노래입니다. 이종옥 씨가 불러갖고 상당히 히트했던 노래인데, 이 슬러고고 리듬이 하모니카로 연주하기가 상당히 까다롭죠. 제 개인적인 생각입니다만, 하모니카 하시는 분들이 분산화음을 어려워 하시는데, 이 슬로고고 주법은 분산화음보다도 더 까다롭습니다. 이 슬로고고 주법을 제대로 하신다면 분산화음은 그냥 된다고 봐도 되죠. 왜냐면 슬로고고 리듬이 한 박에 쿵쿵. 근데 이걸 팔도 화음으로 그냥 쿵쿵 치지 말고 치는 거, 팔도 화음으로 쿵쿵 치는 것보다 8도 화음, 5도 화음으로 이렇게 바꿔주는 게 이뻐요. 그래서 한 박을 8도, 5도 화음. 또 그 다음 박을 자자자로 하는데, 이 앞에 잣은 8분음표죠. 뒤에 자자는 16분음표고. 앞에 잣은 5도 베이스로 가고, 뒤에 자잣은 3도 베이스로 가고. 이거를 정확하게 익혀 놓으시면 분산화음은 쉽게 정복이 되죠. 그래서 한 마디가 슬로고가 보통 4분의 4박이니까 한 마디에 2분음표 2개씩 들은 거로 해서 연습을 한번 해보죠. 이 노래가 원래 G키인데 여기서는 이제 2키로 공부를 하겠습니다. 제가 유튜브에 올리는 그 악곡들은 거의가 2키, 장조에서는 2키, 단조에서는 E 마이너 이거 갖고 공부를 하니까 제 그 유튜브를 들으시면서 공부하시는 분들은 아마 E 마이너 또 반음으로는 F키를 이렇게 준비하시는 게 좋을 것 같습니다. 자, 슬로고 리듬 갑니다. 2분음표죠. 한 음을 쿵쿵 차차차 이렇게 갔습니다. 자, 그렇게 2분음표로 연습을 하시고, 그 다음에 이제 이게 좀 되면은 4분음표네. 그럼 한마디에 도레미파였을 때는 도 갖고 8도 5도 화음, 레 갖고 5도 베이스 3도 베이스, 그 다음에 미 갖고 8도 5도 화음, 파 갖고 5도 베이스, 3도 베이스 이렇게 하면 되겠죠. 자, 4분음표 갑니다. 자, 2분음표, 4분음표 공부가 좀 된다 싶으면 그 다음에 8분음표로 배열이 된 걸
공부를 해보자. 자, 한마디가 도레미파솔라시도입니다. 그럼 도 갖고 팔도, 레 갖고 오도. 자, 미 갖고 오도 베이스, 파 갖고 삼도 베이스. 자, 그 다음 방은 솔 갖고 팔도, 라 갖고 오도. 시 갖고 오도 베이스, 고음도 갖고 삼도 베이스. 이렇게 공부를 하는 겁니다. 자, 이렇게 이 슬로고가 악곡에서 2분음표, 4분음표, 8분음표, 배열을 갖다가 리듬으로 공부를 해놓으면, 자, 악곡에 들어가서 연주할 때 그렇게 어려움이 없어집니다. 자, 전주를 한번 가보죠. 전주는 두 줄이죠, 두 줄. 8분음표가 많이 배열이 됐어요. 그래서 전주는 핸드카바로. 여기서 핸드카바를 편하게 하시는 방법을 한번 말씀을 드릴게요. 보통 우리가 핸드카바 할 때 단음을 쓰는데, 하모니카 윗줄에 음을 쓰려고 합니다. 그러면 핸드카바 할 때는 상당히 자세가 불편해져요. 그래서 핸드카바의 경우 아래 위에 구멍을 막고 아래 음으로 단음을 내시면 자세가 좀 편안해집니다. 그래서 단음을 쓰는 주법, 핸드카바, 또 트레몰로, 바이브레이션 이런 거는 위에 구멍을 쓰든지 아래 구멍을 쓰든지 이 양쪽을 쓰는 걸 전부 연습을 해 주시면 좋겠습니다. 자, 전주 갑니다. 그렇게 되죠. 특이하게 이제 별다른 주법은 없고, 매 음을 어떻게 이쁘게 내느냐, 거기에 고민을 하시면 됩니다. 자, 노래 가보죠. 갈대밭이 보이는 언덕, 콩나무 집 창가에. 이게 도돌이야가 두 번을 하는데, 두 번. 자, 첫 번 할 때는 그냥, 슬로우곡으로, 슬로우 첫 번 할 때, 그렇죠? 그렇게 가시면 되고, 이게 도돌이에서 다시 돌아왔을 때는 이 일악은 그냥 바이브레이션으로 해주세요. 바이브레이션 1, 2, 3 상관없죠. 자, 이 도돌이 왔을 때 부는 방법입니다. 그렇게 1악절은 그렇게 가고, 자, 2악절 가보죠. 길 떠난 소녀같이 하얗게 밤을 새우네. 슬로우고요.
그래가고 다시 1악절로 돌아가죠. 자, 그럼 반복을 할 때는 자, 1악절은 바이브레이션 썼어요. 자, 여기는 반삼도를 똑같이 다 바이브레이션 쓰는 것보다는 여기서는 반삼도를 쓰는 게 좋을 것 같습니다. 자, 가봅니다. 반삼도를 쓰면서 그냥 우에 하는 식으로 음의 강약을 바꿔주시면 좋고, 또 여기 이제 그 첫째 마디에 도시, 도레, 도시, 여기서 반삼도를 쓸 때 시는 그냥 싱글을 쓰시든지 아니면 시에 반삼도를 쓰려면 나를 막아줘야 돼요. 그래서 편하게 그냥 여기선 시음은 그냥 싱글을 쓰시는 게 좋죠. 그 다음에 둘째 마디에 쉼표가 살짝 있죠. 살짝 주셔야 좋아요. 그렇죠. 그렇게 살짝 쉼표가 마디 중간에 있으면 살짝 끊어주시는 게 좋습니다. 자, 다음 악절 갑니다. 둘이서 걷던 갈대밭길에 달은 지고 있는데, 자, 상당히 고음으로 올라가요. 그래서 자, 여기서는 첫째 그 솔돌의 팔도를 그냥 불어줍니다. 팔도 화음으로. 그 다음에 미미부터 슬로곡이 갑니다. 그렇게 합니다. 여기는 나중에 끝나고 세인으로 왔을 때도 똑같은 주법으로 공부를 하셔도 괜찮겠습니다. 자, 그 다음 악절 갑니다. 있는다 하고 무슨, 자, 요 전악절하고 거의 악식이 같죠. 자, 여기선 이게 네 마디인데, 두 마디는 바이브레이션, 두 마디는, 뒤에 두 마디는 반삼도. 이렇게 한번 해봤습니다. 자, 가보죠. 그렇게 마찬가지 세니어로 반복이 될 때도 똑같은 주법으로 연주를 해도 좋겠습니다. 자, 그 다음 악절 갑니다. 길 잃은 사슴처럼. 자, 여기 슬로곡이에요. 여기에 이제 임시표가 하나 있어. 이제 셋째 마디에 파에 반올림 임시표가 있어. 하모니가 두 개 갖고 연주가 되죠. 자, 여기서 첫째 마디에 도시하고 중간에 쉼표가 살짝 끊어주시고, 그 다음에 도시라는 그냥 끊어줬으니까 그냥 싱글로 그냥 조용히 가시는 게 좋을 것 같고. 자, 둘째 마디가 솔파 비긴 스타일이죠. 그래서 앞에 솔 갖고 살짝 잣하고 뒤에 솔 갖고 쿵 잣을 갑니다. 그 다음에 파 갖고 잣. 그 다음에 다시 미 갖고 팔도 5도 화음하고 잣
붙으면서 살짝 끊고 파미. 그죠? 한번 다시 가보죠. 그죠? 다음 악절 갑니다. 쓸쓸한 갈대숲에 숨어오는 바람 소리. 그냥 실로가 가면 되죠. 이 셋째 마디 끝에 봐요. 파래가 파가 전팔분표, 레가 16분표야. 이건 그냥 파에서 잣 해갖고 길게 끌어 레는 싱글로 불어주면 좋겠습니다. 그 다음에 첫째 마디에 미래 도또 한 옥타브 올라가죠. 아르페지오로 올라가면 좋겠죠. 다시 한번 물어볼게요. 그렇게 가고 이제 후주가 두 줄이 있죠. 한 줄은 그냥 트레몰로 롤롤롤로 가고 한 줄은 반삼도로 가봤습니다. 첫 줄 트레몰로 그냥 반삼 들어갔어요. 자, 그래갖고 사막절 둘이서 걷던 거기가 세녀죠. 글로 갔습니다. 그 세녀에 가서는 일절 부른 거고 똑같이 불어주셔도 상관이 없다고 말씀을 드렸고, 그 다음에 그럼 이제 세녀로 올라가서 내려오면서 마무리 지는 거, 숨어오는 바람 소리. 자, 리타르란 뜻죠. 끝날 때 보통 하모니카 연주에서 끝날 때는 점점 느리게 이렇게 가는 경향이 많습니다. 숨어오는 바람 소리. 끝나는 보음도를 바이브레이션 3로 시작하다가 다시 바이브레이션 2로 이렇게 끝냈죠. 항상 말씀드리지만 제가 여기서 말씀드렸지만 연주하는 것이 절대적은 아닙니다. 그래서 저 나름대로 이 악곡은 이렇게 표현하는 게 좋지 않나. 그래서 한번 올려봤습니다.